আসসালামু আলাইকুম। আশা করি আপনারা সকল ভালা আছইন। আজকু একটু গুরুত্বপূর্ণ কথা কইমু। আমার কামিল ভাই আইছইন, তে ভালা অইছে, ভালা অইছে। আসসালামু আলাইকুম। আমি যেটা কইতাম চাইরাম যে কার ঘরো প্রবলেম নাই, হ্যাঁ কামিল ভাই? সবর ঘরো প্রবলেম। সকলর ঘরো প্রবলেম আছে। আমি একটা কইতাম চাইরাম আপনারারে, কিছু কিছু মানুষ আমরার সমাজো আছইন যে ফ্যামিলিত প্রবলেম অইলে, যেরা স্পেশালি যেরা বাংলাদেশ থাকি মহিলা অকল আইছইন, যেরা অউ দেশর ভাইয়াইন, যে প্রবলেম অইলে কিতা করইন, তুচ্ছ জিনিস লইয়া আত লই। বউরে ফিটাফিটি আরম্ভ করইন। তো আমরার অ্যাডভাইস অইবো ভাইয়াইন, সবতার দুনিয়াত সমাধান আছে। সমাধান আছে। সমাধান আছে। তো আত না তুললা চেষ্টা করবা আপনারা জিনিসটা সমাধান করতা। আর মারামারি না করিয়া জিনিস সমাধান করলে সুন্দরও অয়, সকলরও মনও ভালা থাকে। আর একজনরে যদি মনো করো যেন ফিটটা ঠিক করি দিতা পারবায়, কুনুদিনও মানষরে ফিটটা ঠিক করা যায় না। ঠিক না, এটা ঠিক না। মারা তো ঠিক না বা। আপনে মাইরা কেউরে কুনুদিন ঠিক করতা পারবা না। যদি কথা দি বুঝাইয়া ঠিক করতা পারইন না নানি, আপনে কুনুদিন মাইরা কেউ ঠিক করতা পারবা না। ও বা, আমার মনো আছে একটা জিনিস, ছোট থাকতে শয়তানি করতাম। তো শয়তানি করলে কিতা করতা, আম্মায় মারতা বাড়ি, মারতা। বাদে চিন্তা করি দেখলাম, দূর আরো বেশি শয়তানি করমু, কিতা করবা, মারবা দুইটা। মারবা দুইটা। কিন্তু যে সময় বুঝাইয়া কইন আর যে সময় বুঝাইয়া কইলে আমরা এগ্রি অই যাই বুঝর লগে, ই সময় আর শয়তানি করা যায় না। তো যেটা আমরা কইতাম চাইরাম, মারামারি করিয়া কুনু ফায়দা নাই, কেউ কুনু গেইন অইতো নায়। আপনারা বুঝায় পড়ায় জিনিসগুলি শেষ করবা। আর প্রবলেম তো আমরা সকলরও আছে, কেউর বেশি কেউর কম। যাই হোক, আপনারা ভালা বুঝবা আমরা থাকি, যার যে সমস্যা আছে, সকল ভালা থাকউক্কা। আসসালামু আলাইকুম।